แต่กี้อาจารย์แฮ่งบ่ฮู้จัก บ่ได้ปรารถนาเลย ปรารถนาแต่ว่าเฮ็ดจั่งใดสิได้ดีในโลกใบนี้แหล้ว แต่บวชเข้ามาก็ยังคิดว่าเฮ็ดจั่งใดสิเรียนได้เป็นมหาหั้นแหล้ว ก็เลยได้ไปเรียนจนได้เป็นมหา ตอนนั้นบ่ทันฮู้จัก เป็นมหาแล้วก็อยากเป็นเจ้าคุณพุ้นเด้บัด แต่กี้ เกือบแม่นได้เป็นเจ้าคุณคันบ่ออกมาก่อน เบื่อหน่ายก่อนบัดนี้ ออกมาจากกรุงเทพฯ มาอยู่บ้านเฮา มันเซา เนี่ย มีอุปนิสัย มันไปเห็นความวุ่นวายของเมืองหลวงแล้ว โอ้ จะแม่นแนวนี้บ่ชีวิต เพิ่นว่า บ่คิดคือหมู่เด้ หมู่เขาแฮ่งว่าอยากเรียนไปหน้า อยากมีตำแหน่งไปหน้า เอาไปเอามาอาจารย์เพิ่น อ้าว มันแม่นอยู่บ่ เพิ่นว่า ชีวิตมันสิมาเฮ็ดส่ำนี้ติ มันเป็นเองมันได้ สติปัญญา ใจดวงนี้ ใจที่มันเบื่อ มันมีกำลัง เขาอยากได้ดิบได้ดีก็เริ่มเบื่อหน่ายบัดนี้ มากลับไปอยู่บ้านก่อนนะ หาอยู่คือหลวงปู่หลวงตาอยู่บ้านก่อนนะ ก่อนสิมา ครูบาอาจารย์ก็ว่า สิไปเฮ็ดหยัง บ่มีไผให้มาเด้ เรียนบักสูงหนึ่ง เรียนจบประโยค 7 แล้ว สิไปอยู่บ้านนอกเฮ็ดหยัง มันเสียหาย มันบ่ได้ประโยชน์ อาจารย์เพิ่นว่า อาจารย์อยากปฏิบัติธรรมนะ บาดนี้ครูบาอาจารย์เพิ่นว่า บ่มีดอกพระอรหันต์ เพิ่นว่า บ่มีดอกพระอรหันต์สมัยนี้ เพิ่นว่า อาจารย์ก็ว่า เออ เดี๋ยวคันผมเป็นพระอรหันต์น่ะ ผมสิมาโปรดอาจารย์เอง อาจารย์ เท่าซุมื้อนี้บ่ทันได้ไปหาลาวอยู่ เขาบ่ฮู้จักเด้ อาจารย์ก็บ่ฮู้จักคือกันแต่ก่อน เพราะว่าสังคมมันบ่ได้ฮู้จัก เป็นการเรียนซื่อๆ เรียนแล้วก็ทำงานให้ศาสนา เป็นครูสอนหนังสือไปส่ำนั้นนะ เฮาเลยบ่ฮู้จักนะ อารมณ์ก็บ่ต่างจากคน ความโลภ ความโกรธ ความหลง อยู่ในใจนะ บ่มีทางว่าสิน้อยลง มีแต่เพิ่มขึ้น พระเฮานี่ คันบ่ภาวนา มีแต่เพิ่มขึ้นได้กิเลส เฮาเลยเห็นพระผู้ใหญ่เพลี่ยงพล้ำ ออกข่าว ออกข่าว เพราะว่ามันเป็นจั่งซั้นอีหลี มันบ่ได้เอากิเลสออก มีแต่มันใหญ่ขึ้นตามตำแหน่ง เป็นพระครูก็ใหญ่ขึ้น เป็นเจ้าคุณก็ใหญ่ขึ้นได้กิเลส บ่ได้น้อยลง ใหญ่ขึ้นไปนำตำแหน่งนะ จั่งว่าแต่กี้เฮาออนซอน ผู้ใดได้เป็นพระครู ได้เป็นเจ้าคุณนะ ออนซอนบารมีเพิ่น พอฮู้จักแล้ว มีแต่กิเลส บ่มีหม่องออนซอนพอเม็ด เป็นทำหน้าที่คือจั่งข้าราชการซื่อๆ มีหน้าที่มีตำแหน่งเฮ็ดงานให้ศาสนาซื่อๆ คันสิออนซอน ออนซอนพระสุปฏิปันโน เพิ่นปฏิบัติดีปฏิบัติชอบพู้น จั่งเป็นตาออนซอน เพิ่นจั่งได้มรรคได้ผลในจิตในใจ เป็นผู้สะอาดด้วยศีลด้วยธรรมนะ หมู่เฮาก็เป็นได้คือกัน พระสุปฏิปันโน มีศีลมีธรรม เลิศกว่าคนมียศมีตำแหน่ง แต่คันผู้เพิ่นมียศมีตำแหน่ง เพิ่นปฏิบัติดีปฏิบัติชอบ เพิ่นก็เป็นประโยชน์ เป็นเจ้าหมู่เจ้าคณะ ก็สิเป็นประโยชน์ต่อสังคมโดยรวม แต่ก็หายาก เพราะว่าโดยหน้าที่มันบ่ได้มุ่งมาทางนี้ ก็บ่เป็นหยัง เพราะว่ามื้อหนึ่ง ผู้ใดก็ซ่างในโลกนี้ มื้อหนึ่งคันมีอุปนิสัยวาสนาถึงพร้อม มันสิออกมาเอง คือจั่งหมู่เฮานี่แหละ เป็นชาวนาก็ออกจากไร่จากนา เอ้า เป็นข้าราชการก็ออกจากข้าราชการ เป็นเศรษฐีก็ออกจากเศรษฐี ออกมาบวชนะ เห็นบ่ สาขา ลูกศิษย์หลวงปู่ซา ลูกเศรษฐีพันล้าน ออกบวช เห็นบ่ เป็นผู้ใดก็ซ่าง คันเบื่อหน่ายแล้ว มันสิออกมา ออกมาหาทางพ้นทุกข์หมดกู้คนนะ ยามมันบ่ทันเบื่อ ให้มันเป็นไปโลด เป็นหยังก็เป็นไป